हाय सुधा, हाय मिस्टर निशांत। ऑल वेल? यस, एवरीथिंग इज फाइन। या ओके, सो वाइस आई हेल्प यू टू आई एम इंट्रोड्यूसिंग योरसेल्फ टू माय चैनल व्यूअर्स। वाइस आई हेल्प यूट्यूब चैनल को स्वागत है। वाइस आई हेल्प यूट्यूब चैनल लो ये रोज मन को गेस्ट వచ్చారు అన్నమాట। ఆ గెస్ట్ పేరు నిశాంత్ అన్నమాట, మిస్టర్ నిశాంత్. ఆయన నిషాంత్ పట్నాయక్ ఐ థింక్ ఇస్ ఫుల్ నేమ్. ఆయన కేఫ్ మ్యూచువల్ .com అనే ఒక ఒక ప్లాట్ఫామ్ ద్వారా మన పైసా హెల్త్ యూట్యూబ్ ఛానల్ ఈ రోజు లైవ్ రావడం జరిగింది. ఆయన ఈ రోజు మన ఛానల్ ప్రేక్షకులకు ఒక మ్యూచువల్ ఫండ్ కి సంబంధించినటువంటి ఒక బుక్ గురించి, ఒక పుస్తకం గురించి ఎక్స్ప్లెయిన్ చేయడానికి వచ్చారన్నమాట. ఈ కేఫ్ మ్యూచువల్ అనే వాళ్ళు ఒక బుక్ ని, ఒక పుస్తకాన్ని రాయడం జరిగింది. మ్యూచువల్ ఫండ్స్ కి సంబంధించిన ఒక పుస్తకాన్ని, ఆ పుస్తకం గురించి ఎక్స్ప్లెయిన్ చేయడం కోసం మన ఛానల్కి రావడం జరిగింది. ఇప్పుడు నేను ఆయన ఇంటర్వ్యూ చేస్తాను. ఆయన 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 నేను ఇంగ్లీష్ లో ప్రశ్నలు అడుగుతాను, ఆయన ఇంగ్లీష్ లో సమాధానం చెప్తారు. నేను వాటిని తెలుగులో మీకు ఎక్స్ప్లెయిన్ చేయడానికి ప్రయత్నం చేస్తాను. ఇది మెయిన్ గా మన ఈ వీడియో యొక్క ముఖ్య ఉద్దేశం అన్నమాట. షల్ ఐ స్టార్ట్ మిస్టర్ నిషా వితౌట్ వేస్టింగ్ యువర్ టైం అండ్ మై టైం? ఐ థింక్ ఎర్లియర్ అవర్ సెషన్ గాట్ లిటిల్ బిట్ కరప్టెడ్. Yeah, it's better to dive into the topic immediately. Right. First of all, thank you so much for inviting me to your YouTube channel, Sudha. Okay, thank you. Yeah. It's my pleasure. No, nothing. Yeah? You are most welcome. Okay, I'm asking you some. I have prepared some questions to ask you. Yes. I have put it somewhere. Okay. I will, meanwhile, I will ask you the question I remember. There is a lot of information available online about mutual funds. YouTube, we get lots of videos, and in Google also we get some articles. There are so many bloggers who wrote about mutual fund investment, mutual fund schemes, and in SEBI website also, in AMFI website also. There are a lot of sources of information. Then what is the purpose behind? What is the purpose behind writing and publishing these mutual fund investing through by UKF Mutual? Can you explain? So Sudha, yes, you are right that there are too many information available on the web today, right? If you Google about mutual fund, you will get a lot of articles on how to invest. You can see a lot of videos on YouTube as well. Yeah. But at times, if we have too much of something, we cannot. I mean, it would become difficult to choose, right? Too much information often leads to indecisiveness. So I'll give you a quick example. So the other day, when me and my wife went to a grocery shop, and we went to the pickle section, we have seen 33 varieties of aam ka achar and over 20 varieties of nimbu ka achar. What we did is we end up not buying anything from the store because there are too much confusion, right? So in the mutual fund industry as well, so we have 33 categories of mutual fund schemes and over 2000 open-ended scheme to choose from, right? So hence, okay, we thought of addressing these issues through our new book, right? So. Okay. So Sudha, I have been in the industry for the past 9 years, and I can say that mutual fund is no rocket science, right? Okay. Someone explain it to people in crisp and simple language, they will easily make informed decision, right? So through this book, what we are doing is we are giving actionable tips to our readers so that they can become better investors. Okay. Nishant గారిని ఏమడిగాను అంటే,
ఇప్పుడు మ్యూచువల్ ఫండ్ ఇన్ఫర్మేషన్ ఇప్పుడు ఆన్లైన్ లో చాలా రెడీలీ రెడీగా అవైలబుల్ గా ఉంది కదా, అందుబాటులో ఉంది కదా. కొన్ని యూట్యూబ్ ఛానల్స్ ప్రొవైడ్ చేస్తున్నాయి ఆ ఇన్ఫర్మేషన్ డిఫరెంట్ లాంగ్వేజెస్ లో, అదే విధంగా డిఫరెంట్ లాంగ్వేజెస్ లో ఆర్టికల్స్ కూడా వస్తూ ఉన్నాయి, అదేవిధంగా వాట్సాప్ లో కూడా చాలా మెసేజెస్ షేర్ అవుతూ ఉన్నాయి, అదేవిధంగా యాంఫీ వెబ్సైట్ లోనో లేకపోతే సెబీ వెబ్సైట్ లోనో ఇలాగా లేకపోతే మ్యూచువల్ ఫండ్ కంపెనీ వెబ్సైట్ లోనో ఇలా లాట్ ఆఫ్ ఇన్ఫర్మేషన్ అనేది అందుబాటులో ఉంది కదా, ఎందుకు మీరు సపరేట్ గా బుక్ అనేది తయారు చేస్తున్నారని అడిగితే నిశాంత్ గారు ఏం చెప్పారంటే, ఇప్పుడు నిశాంత్ గారు అంట అప్పుడప్పుడు షాపింగ్ వెళ్ళినప్పుడు షాపింగ్ మాల్ కి ఒకవేళ ఇది ఒక పచ్చడి కొనాలి అని పచ్చళ్ళు సెక్షన్ వెళ్తే అక్కడ 30-40 రకాల వెరైటీ ఆఫ్ పచ్చళ్ళు టికిన్స్ అనేది ఆయనకి కనపడేదంట. కనపడ్డప్పుడు ఏం జరిగిందంటే ఈయన కన్ఫ్యూజ్ అయిపోయి అసలు ఏ విధమైన పచ్చడి కొనకుండా ఈయన ఇంటికి వెళ్ళిపోయేవాళ్ళు అంట. కొన్నిసార్లు అవసరం లేకపోయినా ఎక్కువ పచ్చళ్ళు ఎక్కువ టికిన్స్ కొనుక్కొని ఇంటికి వెళ్ళేవాళ్ళంట. అంటే కొన్నిసార్లు ఓవర్బాట్ చేయటం, కొన్నిసార్లు అసలు ఏ విధమైన యాక్షన్ తీసుకోకపోవడం, అంటే ఇన్యాక్షన్, కొన్నిసార్లు ఓవర్ యాక్షన్ అన్నది జరుగుతుంది అనమాట. ఇది మనకి మ్యూచువల్ ఫండ్ ఇన్వెస్ట్మెంట్ లో కూడా ఇలా జరిగే అవకాశం ఉంది, ఎందుకంటే మనకి ఇన్ఫర్మేషన్ చాలా ఈజీగా సోషల్ మీడియా ప్లాట్ఫామ్స్ లో అందుబాటులో ఉన్నప్పుడు మనం కన్ఫ్యూజ్ అయిపోయి ఏది చేయము, లేదా కొన్నిసార్లు అవసరానికి మించి ఎక్కువ ఓవర్ యాక్షన్ చేసే అవకాశం ఉంటుంది అనమాట. మ్యూచువల్ ఫండ్స్ లో 2000 పైన స్కీమ్స్ ఉన్నాయి, అదేవిధంగా సుమారుగా 40 సుమారుగా 20-30 రకాల కేటగిరీస్ ఆఫ్ మ్యూచువల్ ఫండ్స్ కేటగిరీస్ కూడా ఉన్నాయి, అలాగే 45 మ్యూచువల్ ఫండ్ కంపెనీలు ఉన్నాయి. ఇది కొంచెం కన్ఫ్యూజన్ అనేది క్రియేట్ చేస్తుంది ఇన్వెస్టర్స్ లో, అందుకని చెప్పేసి ఈ కన్ఫ్యూజన్ ని దూరం చేయడం కోసం ఈ కేఫ్ మ్యూచువల్ వాళ్ళు ఈ యొక్క బుక్ ని లాంచ్ చేయడం జరిగింది. దాని పర్పస్ ఇది అన్నది మన నిశాంత్ గారు చెప్పే సమాధానం అన్నమాట. ఓకే, నెక్స్ట్ క్వశ్చన్ ఐ విల్ ఆస్క్ యూ, వాట్ ఎగ్జాక్ట్లీ దిస్ బుక్ కవర్స్? ఓకే, కెన్ యూ ఎక్స్ప్లెయిన్ ఇన్ బ్రీఫ్? యా, సో సుధా, సో ఫస్ట్ ఆఫ్ ఆల్ లెట్ మీ స్టార్ట్ ద ఇంట్రొడక్షన్ బుక్ బై సేయింగ్ దట్ ఇట్ ఇస్ వెరీ యూనిక్. ఓకే, సో వీ హ్యావ్ ద టోనాలిటీ ఆఫ్ బుక్ ఇస్ వెరీ సింపుల్ అండ్ వీ హ్యావ్ బీన్ వెరీ స్ట్రేట్ ఫార్వర్డ్ త్రూ అవుట్ ద బుక్. ఓకే, so if so for example we are clearly saying to people that they should not invest in NFOs and they should not invest in closed ended funds, so we have kept their life very simple and we have opted very straightforward approach. Okay, so coming back to topics that we are offering to the investors is that we are covering, I mean the book is written so in such a way that it would help every investor, whether he is first time investor, whether he is existing investors, it is for all. Okay, so because of which we have used very basics to advanced level topics, right? The to start with, we are starting our books with common issues with money and investment, what is equity, what is debt, like to the advanced topic like how to understand returns in mutual fund, how to evaluate your risk profile, okay, how MF works, how do they generate returns, how safe are they. So we are addressing all these questions through this book. So overall, if someone reads our book, he will get to learn how to create an ideal mutual fund portfolio. He will get to learn about selecting the right mutual fund categories. And in fact, readers can master the art of reducing volatility in their investment portfolio through asset allocation by reading this book. Okay, thanks for answer, for lengthy answer, but it is quite useful. Prakshakulara, Nishant garu nenu em adigaanante prashna, asalu ee book lo em undi, meer em cover chesaru ani adigaanu. Daniki ayina em cheptunnarante, ఇందులో ఇన్వెస్టర్స్ కి చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్, ఉపయోగపడే విషయం ఉంది ఇందులో. సూటిగా సుత్తు లేకుండా చాలా మంచి ఇన్ఫర్మేషన్ స్ట్రైట్ గా చెప్పడానికి ప్రయత్నం చేసాం. ఎగ్జాంపుల్ ఉదాహరణకి చెప్పాలంటే న్యూ ఫండ్ ఆఫర్స్, NFOs లో అసలు డబ్బులు ఇన్వెస్ట్ చేయడం మంచిది కాదని చెప్పడం జరిగిందని చెప్పారు ఇందులో. అంతేకాకుండా క్లోజ్డ్ ఎండెడ్ ఫండ్స్ కూడా ఈ మ్యూచువల్ ఫండ్ కంపెనీలకు బెనిఫిట్ ఏమో కానీ ఇన్వెస్టర్స్ కి అంతగా పెద్ద బెనిఫిట్ ఉండదని కూడా అందులో క్లియర్ గా చెప్పడం జరిగిందని చెప్పారు. అంతేకాకుండా క్లయింట్స్ వాళ్ళ యొక్క రిస్క్ ప్రొఫైలింగ్ ఏ విధంగా చూస్ చేసుకోవాలి, ఆ రిస్క్ ప్రొఫైలింగ్ ని బట్టి ఏ విధంగా ఏ విధమైన మ్యూచువల్ ఫండ్స్ లో ఇన్వెస్ట్ చేయాలి, ఏ విధంగా ఆ రిస్క్ ని తగ్గించుకోవాలి డైవర్సిఫికేషన్ ద్వారా,
అదే కాకుండా ఏ కేటగిరీ ఆఫ్ రిస్క్ ప్రొఫైలింగ్ ఇన్వెస్టర్స్ ఏ స్కీమ్ లో ఇన్వెస్ట్ చేయడం బెటర్, ఆ గోల్ ఓరియంటెడ్ ఇన్వెస్ట్మెంట్ ఏ విధంగా చేయాలి, అదేవిధంగా మ్యూచువల్ ఫండ్స్ అసలు లాభాన్ని ఏ విధంగా జనరేట్ చేస్తాయి, వాళ్ళు మ్యూచువల్ ఫండ్ యొక్క రెవెన్యూ అనేది ఎంత తీసుకుంటారు, మీకు అసలు ఎంత రెవెన్యూ షేర్ చేస్తారు, ఇలాంటి ఎన్నో విషయాలు ఈ మ్యూచువల్ ఫండ్స్ ద్వారా డబ్బులు సంపాదించుకోవడం ఎలా అనే ఒక బుక్ ద్వారా వీళ్ళు ప్రవేశపెట్టిన బుక్ ద్వారా చెప్పడం జరిగిందని చెప్తున్నారు అనమాట. కాబట్టి నాకైతే ఈ బుక్ బాగా ఉందనిపిస్తుంది. ఇంకా నెక్స్ట్ ప్రశ్న మా నిషాద్ గారిని అడగడానికి నేను అడుగుతున్నాను. సార్, ఐఎమ్ గోయింగ్ టు ఆస్క్ యూ నెక్స్ట్ క్వశ్చన్ సార్. వాట్ ఆర్ ద డిజడ్వాంటేజెస్? వాట్ ఆర్ యూ సే ద అడ్వాంటేజెస్? వాట్ ఆర్ డిజడ్వాంటేజెస్ ఆఫ్ ఇన్వెస్టింగ్ ఇన్ మ్యూచువల్ ఫండ్స్? ఎస్, వాట్ ఆర్ ద డిజడ్వాంటేజెస్? ప్రొనౌన్సింగ్ ఈస్ రాంగ్ మేబీ. So there is no specific disadvantage of mutual funds per se, but and one thing that requires is perseverance and self-discipline. If you are investing in discipline, since mutual fund is very flexible product, so one can redeem their money at any point of time, right? And there is no compulsion on commitment of investing the money, unlike insurance where you have to pay premium for a particular time period. There is no such compulsion in mutual fund. Okay, so this feature, flexibility makes it vulnerable to behavioral biases. When people see their money going down, due to market volatility, at times they redeem the money, and this is the wealth destruction method, right? So you have to be very disciplined, and you need a self-discipline to invest in mutual fund. Okay, right? Nice answer. నేను మన నిషాంత్ గారిని ఏమడిగానంటే ప్రశ్న, మ్యూచువల్ ఫండ్స్ ద్వారా లాభాలు ఉంటాయని తెలుసు, సరే నష్టాల గురించి కూడా చెప్పండి. కొన్ని నష్టాలు అయినా ఉంటాయి కదా, ఆ నష్టాల గురించి ఏమైనా చెప్పండి. మ్యూచువల్ ఫండ్స్ వల్ల ఏమైనా ప్రమాదాలు, రిస్కులు ఏమైనా ఉన్నాయంటే, మెయిన్ ఆయన ఏం చెప్పినారు, మ్యూచువల్ ఫండ్స్ వల్ల నిజంగా నష్టం అయితే లేదు, కాకపోతే ఏంటంటే మీరు ఒక ఇన్సూరెన్స్ పాలసీ తీసుకున్నారనుకోండి, ఆ పాలసీ ప్రీమియం కట్టకపోతే మీకు ఫైన్ వేస్తారు. అదేంటంటే మీకు ఇన్సూరెన్స్ కవరేజ్ ఆగిపోతుంది, కొన్నిసార్లు మీరు కట్టిన డబ్బులు కూడా మనకి తిరిగి రాకపోవచ్చు. అదేవిధంగా మీరు ఒక లోన్ తీసుకున్న ఒక ప్రాపర్టీ కొన్నారు, కమర్షియల్ ప్రాపర్టీ కావచ్చు, ల్యాండ్ కావచ్చు, లేకపోతే ఒక హౌస్ కావచ్చు, మీరు ఆరోగ్యంగా ఉన్నా లేకపోయినా మీకు ఆదాయం తక్కువ వస్తున్నా ఎక్కువ వస్తున్నా ఏదైనా సరే, వాట్ ఎవర్ మేబీ మీ పరిస్థితి ఏదైనా కావచ్చు, మీరు ఆ ఈఎంఐ అన్నది వాయిదా, లోన్ వాయిదా అన్నది కట్టి తీరాలి. మ్యూచువల్ ఫండ్స్ లో వచ్చేటప్పటికి ఆ విధమైనటువంటి కంపల్సరీ రూల్ అన్నది లేదు. మ్యూచువల్ ఫండ్స్ లో ఫ్లెక్సిబిలిటీ అనేది చాలా ఉంది. ఫ్లెక్సిబిలిటీ అంటే ఇన్ ద సెన్స్ మీరు లంసమ్ ఇన్వెస్ట్ చేయొచ్చు, మంత్లీ ఇన్వెస్ట్ చేయొచ్చు, ఎడిషనల్ పర్చేసెస్ చేయొచ్చు, కొన్నిసార్లు డబ్బులు అవసరమైతే ఒక 100 రూపీస్ అవసరమైతే సార్ విత్డ్రా చేసుకోవచ్చు, మీరు కొన్ని రోజుల పాటు ఎస్ఐపిని ఆపేయచ్చు, అదే పాస్ చేయొచ్చు, పాస్ చేయొచ్చు ఎస్ఐపిని. ఆ విధంగా సో మెనీ ఫ్లెక్సిబిలిటీస్ ఉండటం వల్ల డబ్బులు కూడా ఎప్పుడు కావాలంటప్పుడు విత్ఇన్ 4 డేస్ డబ్బులు కూడా విత్డ్రా చేసుకోవచ్చు, లిక్విడిటీ అనేది చాలా ఎక్కువ ఉంటుంది. ఇలాంటి ఇన్ని మంచి లక్షణాలు ఉండటం వల్ల మ్యూచువల్ ఫండ్స్ లో ఏమవుతుందంటే, బాగా ఉన్న చెట్టుకే నల్ల దెబ్బలు తగిలినట్టుగా మ్యూచువల్ ఫండ్స్ ని మిస్యూజ్ చేస్తున్నారనమాట. చాలా మంది ఇన్వెస్టర్స్ సరైన విధంగా ఉపయోగించుకోలేకపోతున్నారు. ఎందుకంటే ఈజీగా లిక్విడిటీ ఉండటం వల్ల లాంగ్ టర్మ్ అనేది ఇన్వెస్ట్ చేయలేకపోతున్నారు. వాళ్ళు డిసిప్లిన్ గా ఉండకుండా, వాళ్ళ బిహేవియర్ ని కంట్రోల్ చేసుకోవాలి, అందువల్ల వాళ్ళు వాళ్ళ యొక్క వెల్త్ క్రియేషన్ అనేది వాళ్ళు క్రియేట్ చేసుకోలేకపోతున్నారు. అది అదే మెయిన్ ఇందులో ఉండేటటువంటి డిజడ్వాంటేజ్ అని మన విషయాన్ని గారు చెప్తారంట. అది నేను కూడా అగ్రీ అవుతుంది, నేను కూడా ఒప్పుకుంటానంట. సార్, ఐఎమ్ గోయింగ్ టు ఆస్క్ యూ నెక్స్ట్ క్వశ్చన్. ఐ థింక్ యూ కెన్ అండర్స్టాండ్ లిటిల్ బిట్ తెలుగు, ఐ థింక్ మిస్టర్ నిషాద్. నో అనంటే కాదు, వాట్ ఎవర్ ఐఎమ్ సేయింగ్, ఐఎమ్ గెటింగ్ ఎ లిటిల్ సెన్స్. ఓకే సార్, ఓకే ప్లీజ్ టెల్ మీ వాట్ మేక్స్ ఇట్ దిస్ బుక్ డిఫరెంట్ ఫ్రమ్ అదర్ బుక్స్. దేర్ ఆర్ అదర్ బుక్స్ ఆల్సో ఇన్ ద ఇండస్ట్రీ, రైట్? వాట్ మేక్స్ ఇట్ డిఫరెంట్? ఓకే, సో సుధా, సో దిస్ బుక్ ఇస్ ఐ కెన్ సే ఇట్ ఇస్ ఈజీ టు అండర్స్టాండ్. ఈవెన్ స్కూల్ గోయింగ్ కిడ్స్ కెన్ అండర్స్టాండ్ వాట్ ఈస్ మ్యూచువల్ ఫండ్, వాట్ ఈస్ మ్యూచువల్ ఫండ్ అండ్ వాట్ are the basics of investments, money and investments. So also we have given real life examples and case studies which people can relate to, right? So we have also given actionable tips. So by reading this book,
anyone can go and invest their money in mutual funds. We are also focusing a lot on giving solutions. Okay, if someone has short-term goal, medium-term goal, or long-term goal, so we are telling them solution on how to go about your money and investment. If someone wants to preserve wealth, so everyone talks about creating wealth. But what about if someone has already created wealth? So what is the solution for them in mutual fund? So we are also telling people who also have considerate wealth, I mean, who have also created meaningful wealth through mutual funds, and how to go about, how they can generate regular income through that corpus, right? We are also telling people on how to create safety nest, right? The book is, and the best part of this book is it does not confuse anyone, right? We are very, as I've already mentioned, that we are very straightforward in our approach. We clearly tell people what to do and what not to do. So we are clearly saying that if they have 7 years of time horizon, so they should go with equity fund. If they do not have 7 years of time horizon, they should stick to aggressive balance fund or maybe debt funds. And we are also telling people that, look, there are only 4 to 5 scheme categories, which are important to achieve most financial goals in life. Right, there is no need to spread their investment across 33 categories. We are telling people stick to these 4 or 5 categories. That's it. Wonderful. నేను నిశాంత్ గారిని ఏమడిగానంటే ఇప్పుడు ఇండస్ట్రీలో చాలా రకాల బుక్స్ ఉన్నాయి కదా, నేను చాలా రకాల పుస్తకాలు ఉన్నాయి మ్యూచువల్ ఫండ్ ఇన్వెస్ట్మెంట్ ఎలా చేయాలని. ఈయన నిశాంత్ కేఫ్ మ్యూచువల్ వాళ్ళే కాకుండా వేరే వాళ్ళు కూడా బుక్స్ పబ్లిష్ చేసి ఉంటారు, చేశారు కూడాను. మరి మీ బుక్ యొక్క ప్రత్యేకత ఏంటి అని అడిగాను అనమాట. దానికి ఏం చెప్తున్నారంటే ఆయన చెప్తున్నారు చాలా రకాల ఆర్థిక లక్ష్యాలకి ఇప్పుడు మ్యూచువల్ ఫండ్స్ లో 33 రకాల కేటగిరీ ఆఫ్ మ్యూచువల్ ఫండ్ స్కీమ్స్ ఉన్నాయన్నమాట. ఆయన ఏం చెప్తున్నారంటే ఈ 33 రకాల కేటగిరీ ఆఫ్ స్కీమ్స్ లో 4-5 రకాల కేటగిరీస్ సెపరేట్ చాలా రకాల ఆర్థిక లక్ష్యాలకి అని చెప్తున్నారు. అవి ఏంటి అన్నది కూడా కేఫ్ మ్యూచువల్ బుక్ లో వాళ్ళు క్లియర్ గా మెన్షన్ చేయడం జరిగిందంట. అంతేకాకుండా ఇంకేం చెప్తున్నారంటే మ్యూచువల్ ఫండ్స్ ని వెల్త్ క్రియేషన్ కోసం మాత్రమే ఉపయోగించుకోవాలి అని చాలా మంది భావిస్తుంటారు. అది కరెక్ట్ కాదు. ఇప్పుడు ఆల్రెడీ కొంతమంది వెల్త్ అనేది క్రియేట్ అయిపోయి ఉంటుంది. ఫర్ ఎగ్జాంపుల్ కొంతమందికి వెల్త్ ఆల్రెడీ చేతిలో ఉంటుంది. ఫర్ ఎగ్జాంపుల్ ఏదో ల్యాండ్ ప్రాపర్టీ అమ్మడం వల్ల కొంత డబ్బులు వచ్చి ఉంటాయి, లేదా కొంతమందికి రిటైర్డ్ ఎంప్లాయీస్ ఉంటారు వాళ్ళకి కొంత డబ్బులు ఉంటాయి, లంసం డబ్బులు ఉంటాయి, కొంతమందికి వెరీ హై ఇన్కమ్ ఉంటుంది, కొంతమందికి వెరీ హై అసెట్స్ ఉంటాయి. ఇలాంటి వాళ్ళు ఎక్కువ డబ్బులు ఇన్వెస్ట్ చేయగలరు, క్రోర్స్ ఆఫ్ రూపీస్ లో లేదా ల్యాక్స్ ఆఫ్ రూపీస్ లో డబ్బులు ఇన్వెస్ట్ చేయగలరు. వాళ్ళకి రెగ్యులర్ ఇన్కమ్ కావాలి అన్నా కూడాను మ్యూచువల్ ఫండ్స్ ని రెగ్యులర్ ఇన్కమ్ కోసం కూడా యూజ్ చేసుకోవచ్చు అన్నది ఈ బుక్ లో ఎలా చేసుకోవచ్చు అన్నది కూడా మెన్షన్ చేయడం జరిగింది చెప్తున్నారు. అంతేకాకుండా ఏం చెప్తున్నారంటే మీ యొక్క డబ్బు యొక్క అవసరం, మీరు ఇన్వెస్ట్ చేసే డబ్బు యొక్క అవసరం 7 సంవత్సరాల కన్నా తక్కువైనట్లయితే ఈక్విటీ మ్యూచువల్ ఫండ్స్ లో ఇన్వెస్ట్ చేయొద్దని ఈ బుక్ లో క్లియర్ గా చెప్పడం జరిగిందంట. డెట్ ఫండ్స్ లాంటి వాటిలో ఇన్వెస్ట్ చేయడం మంచిదని చెప్పడం జరిగిందని చెప్తున్నారు. అంతేకాకుండా ఈ బుక్ లో చాలా క్లియర్ గా ఇన్వెస్టర్స్ కన్ఫ్యూజ్ చేయకుండా ఏ పని చేయొచ్చు ఏ పని చేయకూడదు అని కూడా చెప్పడానికి ప్రయత్నం చేశామని మన నిశాంత్ గారు ఆ బుక్ లో ఆ విధంగా చేశామని చెప్తున్నారు అనమాట. దట్ ఈస్ అది నిజంగా చాలా చక్కటి విషయం చెప్పాలన్నమాట. ఓకే, తర్వాత నెక్స్ట్ క్వశ్చన్ రాసుకో ఇష్టం నిశాంత్. ఓకే, ఫర్ ఎగ్జాంపుల్ వాట్ విల్ అడ్వైజ్ ఇన్వెస్టర్స్ హూ ఆర్ ఇన్వెస్టింగ్ ఇన్ డైరెక్ట్ మ్యూచువల్ ఫండ్స్ వితౌట్ ఇంటర్వెన్షన్ ఆఫ్ ఏ మ్యూచువల్ ఫండ్ డిస్ట్రిబ్యూటర్ ఆర్ ఏ సెబీ రిజిస్టర్డ్ ఇన్వెస్ట్మెంట్ అడ్వైజర్? వాట్ ఈస్ యువర్ వ్యూ? ఓకే, విల్ యూ సపోర్ట్ దట్ యాక్షన్, దట్ కైండ్ ఆఫ్ యాక్షన్, ఆర్ విల్ యూ అడ్వైజ్ టు గో బై విత్ ఎనీ వన్ ఆఫ్ దీస్ టూ? No. So our philosophy is simple. So I'll explain it to you through an example. Right? So assume, Sudha, you and your family is going to Leh Ladakh trip, and you check for the ticket on the website, 2-3 websites, ticket aggregators maybe. So okay. In one website, you can see that they are offering 6,000 rupees per person ticket. And in another website, it would be close to 4,000 rupees per person ticket. Okay. As a human, natural human tendency, you will not read through the line and you will book the 4,000 wala ticket. Right? Right. But when you go to with your family to take that flight,
you came to know that the ticket is cheaper because there is no pilot in this that flight, that plane. So it is you have to ride the plane on your own and carry your family. Will you do that? Will you risk your life for 2000 rupees? Never, right? So investing without an advisor is like driving a plane without having training, right? So what people do is people go to the doctor, consult first and directly, and then go to the chemist, right? We do not go to the chemist and ask for the medicines of malaria and typhoid, right? So this is the same approach that people should do with their wealth as well. If they are taking care of their health, they should take care of their wealth, and they should invest through MFDs or registered investment advisors. And another thing, I think I would like to add some more points here, is that human beings are prone to biases, right? We do not understand about our behavioral biases. So recent example is Bitcoin. Many people are investing in Bitcoin. Yeah. So this is an example of FOMO or herd mentality, right? If so many people are investing in Bitcoin after seeing others, right? They do not have risk appetite, or they do not gone through the fundamental of the product. They are doing just to as a part of fear of they do not want to be feeling FOMO, right? Fear of missing out something. So another example is confirmation bias. If I want to buy a product, if I want to buy a phone, so what I do is I'll go to the Google, I'll search that why this phone is better and what is the significance of XYZ phone. I will not search that what are the disadvantages of this phone, right? This is natural human tendency to confirm what they have already, decided to go with, right? So all these are behavioral biases which are within us. And as a human being, we do not understand these biases, right? And the third person, like advisors, MFDs, are in the better position to, identify these biases and help us overcome these biases. So which is why MFD and advisor are very important in the wealth creation journey of an investor. So which is why we say Sarthi Zaruri hai. Okay, wonderful answer given by Mr. Kishan. పైసాల వ్యూవర్స్ నేను ఆయన ఏ ప్రశ్న అడిగానంటే మ్యూచువల్ ఫండ్స్ గురించి మీరు బుక్ రాశారు బాగానే ఉంది కూడా అవైలబిలిటీగా ఉన్నాయి ఇలాగ ఏదో రకమైనటువంటి బుక్ అనేది చదువుకొని లేకపోతే సోషల్ మీడియా ప్లాట్ఫామ్స్ లో యూట్యూబ్ లో లేకపోతే వేరే బ్లాగ్స్ లో మ్యూచువల్ ఫండ్స్ గురించి తెలుసుకొని ఇన్వెస్ట్ చేయడం అందులో డైరెక్ట్ మ్యూచువల్ ఫండ్ అనేది అవైలబిలిటీ ఉంది కదా ఇప్పుడు రెగ్యులర్ ప్లాన్ డైరెక్ట్ ప్లాన్ రెండు ఉంటాయి అన్నమాట మ్యూచువల్ ఫండ్స్ లో కొంతమంది మీరు ఎవరికైనా తెలియనట్లయితే ఈ రెండింటిలో నేను డైరెక్ట్ ప్లాన్ అనేది ఎంచుకొని నేను ఇన్వెస్ట్ చేయొచ్చు కదా మ్యూచువల్ ఫండ్ డిస్ట్రిబ్యూటర్ అనే వ్యక్తి లేకుండా లేకపోతే నా లాంటి సెమీ రిజిస్టర్డ్ ఇన్వెస్ట్మెంట్ అడ్వైజర్ అనే వ్యక్తి కూడా లేకుండా ఇన్వెస్ట్మెంట్ చేయొచ్చు కదా అలా చేయకుండా ఉండాలి అంటే కారణం ఏమని చెప్తారు మీరు అని అడిగాను దానికి విశాంత్ గారు చాలా చక్కటి వివరణ ఇచ్చారు అదేంటంటే ఇప్పుడు మీరు మనం కనుక మన ఒక ఫ్లైట్ లో ఫ్యామిలీతో జర్నీ చేయాలి అలా జర్నీ చేయాలనుకున్నప్పుడు ఆన్లైన్ లో మనం చూసుకుంటే 5000 రూపాయల టికెట్ 7000 రూపాయల టికెట్ రెండు ఆప్షన్స్ కనపడతాయి మనం హ్యూమన్ టెండెన్సీ ఎక్కడ చీప్ గా వస్తుందో అది వెంటనే మనం మనకు ఐ క్యాచింగ్ గా ఉంటుంది మనకి బాగా అట్రాక్ట్ చేస్తాం అనమాట మనం ఏం చేస్తాం ఇమీడియట్ గా 5000 రూపాయలు టికెట్ కొనుక్కుంటాం ఫ్లైట్ టికెట్ కొనుక్కున్న తర్వాత మనం ఫ్లైట్ ఎక్కడానికి మనం బుక్ ఏ రోజు అయితే బుక్ చేసుకున్నాం ఆ రోజు ఫ్లైట్ ఎక్కడానికి ఫ్యామిలీతో వెళ్తాం అలా వెళ్ళిపోయిన తర్వాత అక్కడ మనకి ఇన్ఫర్మేషన్ ఇస్తారు అంటే మనకి టికెట్ కొనుక్కున్నప్పుడు కూడా చిన్న అక్షరాలతో రాసి ఉంటుంది ఏంటంటే ఈ ఫ్లైట్ 5000 రూపాయల టికెట్ మీరు కొనుక్కున్నారంటే ఇది మీరే నడుపుకుంటూ వెళ్ళిపోవాలి విమానాన్ని అని రాసి ఉంది కానీ అది మనం చదవకుండా 5000 రూపాయలకి దొరుకుతుంది చీప్ అని చెప్పేసి మనం కొనేసుకున్నాం అనమాట కానీ విమానం దగ్గరికి వెళ్ళిన తర్వాత ఈ ఫ్లైట్ మీరే నడుపుకుంటూ వెళ్ళాలని రాశారనమాట అది డెఫినెట్ గా అది చాలా ప్రమాదకరమైన విషయం అది చేయాలంటే అది 7000 రూపాయల టికెట్ అయితే మనకు ఒక డ్రైవర్ ఉంటాడు అనమాట
అంటే సింపుల్ గా చెప్పాలంటే మ్యూచువల్ ఫండ్స్ ఆర్ సబ్జెక్ట్ టు మార్కెట్ రిస్క్ అనే చిన్న లైన్ అనేది ఉంటుంది మ్యూచువల్ ఫండ్స్ లో ఇన్వెస్ట్మెంట్ చేసేటప్పుడు. ఆ రిస్క్ అన్నది నేను మేనేజ్ చేయగలను అని చెప్పేసి కొంతమంది వాళ్ళ మీద ఉన్నటువంటి ఒక ఓవర్ కాన్ఫిడెన్స్ తోటి డైరెక్ట్ ప్లాన్ అనేది అందుబాటులో ఉందని చెప్పేసి చీప్ గా దొరుకుతుందని చెప్పేసి ఇన్వెస్ట్మెంట్ చేస్తూ ఉంటారు. ఆ విధంగా చేయడం మాత్రం మంచిది కాదు. మీకు ఒక సెక్యూరిటీ ఇన్వెస్ట్మెంట్ అడ్వైజర్ అనే వ్యక్తి మీకు అతను సలహాదారుడిగా ఉంటే మంచిది అని నిశాంత్ గారు చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారంటే ఇప్పుడు మనందరం కూడా మనుషులం, మానవులం అన్నమాట. మానవులందరికీ కొన్ని నమ్మకాలు ఉంటాయి. అంటే మనం గుడ్డిగా కొన్నిసార్లు మనకు తెలియకుండానే ఆ తప్పులు చేస్తూ ఉంటాం. ఆ నమ్మకాల భావం అంటే మనకు తెలియకుండానే ఆ ఆటోమేటిక్ గా పనిచేసేస్తూ ఉంటాం. ఉదాహరణకి బిట్కాయిన్ అనేది ఉంది. బిట్కాయిన్ లో డబ్బులు పెడితే చాలా పెరిగిపోతుందంట అని చెప్పేసి ఎవరెవరు పెట్టేస్తున్నారు, మనం నష్టపోతున్నాం, మనం పెట్టకపోతే అని చెప్పేసి చాలా మంది అందులో డబ్బులు పెట్టడం అనేది చూసాం మనం. కానీ ఒక ఫేస్బుక్ అధినేత లేకపోతే టెస్లా అధినేత జస్ట్ బిట్కాయిన్ అనేది కాసేపు మంచిది అంటే అది బిట్కాయిన్ పెరిగిపోతుంది, కాసేపు బిట్కాయిన్ చెడ్డది అంటే అది తగ్గిపోతుంది అనమాట. అసలు ఈ టెస్లా అధినేత అనే వ్యక్తి ఒక మంచి వ్యాపారవేత్త, అంతేగాని అతను ఒక ఇన్వెస్టర్ కాదు, అతను ఒక పెట్టుబడిదారుడు కాదు అనమాట. అంటే వారెన్ బఫెట్ లాగా లేకపోతే రాకేష్ జుంజున్వాలా లాగా ఆయన ఒక ఇన్వెస్టర్ కాదు. కానీ ఈ టెస్లా అధినేత ఆయన కామెంట్ చేస్తే బిట్కాయిన్ ప్రైస్ పెరిగిపోతుంది, బిట్కాయిన్ ప్రైస్ పడిపోతుంది అనమాట. అంటే అది అసలు మంచి ఇన్వెస్ట్మెంట్ కాదని చెప్పాలన్నమాట. అందులో ఎక్కువ రిస్క్ ఉందని మనకు అర్థమవుతుంది. అలాంటి ఎక్కువ రిస్క్ ఉన్న ఇన్వెస్ట్మెంట్ అందరికీ మంచిది కాదు. అంటే కొంతమంది హై రిస్క్ టేకర్స్ ఉంటారు, కొంతమంది లో రిస్క్ టేకర్స్ ఉంటారు. అసలు మీ రిస్క్ ప్రొఫైలింగ్ ఏంటి అన్నది నిజం చెప్పాలంటే మీలో చాలా మందికి తెలియదు. ఇన్వెస్టర్స్ కి హెల్డ్ మెంటాలిటీ అంటే ఒక మందలో అందరిలాగా, అంటే ఇప్పుడు గొర్రెలు ఉన్నాయనుకోండి, ఒక గొర్రె ముందుకు వెళ్ళిపోతుంటే మిగతా గొర్రెలు తన రెండా వెళ్ళిపోతుంటాయి అనమాట. దీన్ని మంద అంటారు. ఒక మందని ఫాలో అయిపోతూ ఉంటుంది అనమాట. మంద ఒక గొర్రె వెనకాల అన్ని వెళ్ళిపోతూ ఉంటాయి. దీన్ని ఇంగ్లీష్ లో హెడ్ మెంటాలిటీ అంటారు. ఈ ఇన్వెస్ట్మెంట్ కి వచ్చేటప్పటికి కూడాను మనం హెడ్ మెంటాలిటీ తోటి ఇంకొకటి కాపీ చేద్దాం అని చెప్పేసి మనం ప్రయత్నం చేస్తూ ఉంటాం. కానీ ఎదుటివాడు సరిగ్గా ఇన్వెస్ట్ చేస్తున్నాడో లేదన్నది మనం సరిగ్గా అబ్జర్వ్ చేయలేకపోతే అతడితో పాటు మనం మునిగిపోతాం అనమాట. అదొక ముఖ్యమైన విషయం అని చెప్తున్నారు. అంతేకాకుండా రిస్క్ ప్రొఫైలింగ్ బట్టి ఇన్వెస్ట్మెంట్ చేయకపోతే ఇబ్బందులు తలెత్తుతాయి. కాబట్టి నిషాద్ గారు ఏం చెప్తున్నారంటే డెఫినెట్ గా ఒక సెమీ రిజిస్టర్డ్ ఇన్వెస్ట్మెంట్ అడ్వైజర్ సలహాతోటి ఇన్వెస్ట్ చేయటం మంచిదని ఆయన చెప్తున్నారు అనమాట. ఐ థింక్ ఐ హావ్ ఆన్సర్డ్ వాట్ యు సెడ్. ఇష్టం నిషాద్, నెక్స్ట్ క్వశ్చన్. ఓకే, టెల్ మీ, కెన్ మ్యూచువల్ ఫండ్స్ రన్ అవే విత్ ఇన్వెస్టర్స్ మనీ, పీపుల్స్ మనీ హూ ఇన్వెస్టెడ్ ఇన్ మ్యూచువల్ ఫండ్స్? ఈజ్ ఇట్ పాసిబుల్? నో, మ్యూచువల్ ఫండ్స్ కెనాట్ రన్ అవే విత్ ఇన్వెస్టర్స్ మనీ. సో మ్యూచువల్ ఫండ్స్ ఆర్ వెరీ వెల్ రెగ్యులేటెడ్ బై ద గవర్నమెంట్ ఆర్గనైజేషన్ కాల్డ్ సెక్యూరిటీస్ అండ్ ఎక్స్చేంజ్ బోర్డ్ ఆఫ్ ఇండియా. ఈవెన్ ఇఫ్ అ మ్యూచువల్ ఫండ్ వాంట్స్ టు ఎగ్జిట్ ఇట్స్ బిజినెస్, దే కెనాట్ ఎగ్జిట్ ఇట్ కంప్లీట్లీ. వాట్ దే డూ ఇస్ దే విల్ సెల్ ఇట్ టు అదర్ ప్లేయర్స్. I mean, and the other players are renowned. I mean, they cannot be anyone. So there has to be some track record of profitability, good corporate governance, right? So we have seen many mergers and acquisition by larger companies in the very recent times. So to answer your question in one line, they cannot run away with your money. Okay, nice answer. నేను నిశాంత్ గారిని ఏమడిగాను అంటే మ్యూచువల్ ఫండ్ కంపెనీలు మనం అంటే ఇన్వెస్టర్స్ మనీని పట్టుకొని పారిపోవడం అనేది ఛాన్స్ ఉంటుందా, మోసం చేయడం ఛాన్స్ ఉందా అని అడిగాను. దానికి అదేం చెప్తున్నారంటే నిశాంత్ గారు, మ్యూచువల్ ఫండ్స్ కంపెనీని ఎవరు పడితే వాళ్ళు పెట్టడానికి కుదరదు. ఆ ప్రమోటర్ కి మంచి బ్యాక్గ్రౌండ్ ఉండాలి, బిజినెస్ ఎక్స్పీరియన్స్ ఉండాలి, మంచి క్యాపిటల్ ఇన్వెస్ట్ చేయాలి. అంతేకాకుండా అతను మ్యూచువల్ ఫండ్స్ తో పాటుగా ఒక ట్రస్ట్ అనేది కూడా అతను ఏర్పాటు చేయాలి. సెబీ ఆధ్వర్యంలో అతను ట్రస్ట్ కూడా ఏర్పాటు చేయాలి. ఈ మ్యూచువల్ ఫండ్స్ ని రెగ్యులేట్ చేసేది సెబీ. సెబీ అంటే సెక్యూరిటీస్ ఎక్స్చేంజ్ బోర్డ్ ఆఫ్ ఇండియా, అంటే గవర్నమెంట్ బాడీ. ఈ ట్రస్ట్ కూడా ప్రమోటర్ తనకు నచ్చినట్టుగా డబ్బుని మేనేజ్ చేయడానికి ఒప్పుకోదు. ఇన్వెస్టర్స్ మనీని కాపాడటానికి ఆ ట్రస్ట్ అనేది ఎప్పుడు పనిచేస్తూ ఉంటుంది. ఈ ట్రస్ట్ మెంబర్స్ అందరూ కూడా ప్రమోటర్ కి సంబంధించిన వాళ్ళు అయితే ఉండరు అనమాట. అది కూడా ప్రమోటర్, ఈ ట్రస్ట్ మెంబర్స్ కూడా ఎవరు పెట్టాలంటే కూడా సెబీ రూల్స్ అనేది పెట్టింది అనమాట. ఎగ్జాంపుల్ చెప్పాలంటే మొన్న ఈ మధ్య అనిల్ అంబానీకి సంబంధించినటువంటి రిలయన్స్ మ్యూచువల్ ఫండ్ అని సుమారుగా 2 ఇయర్స్ అవుతుందేమో,
ఈ అనిల్ అంబానీ మిగతా వ్యాపారాలన్నీ గ్రో చేయడంతో పాటుగా ఈ రిలయన్స్ మ్యూచువల్ ఫండ్ కూడా అతను నష్ట అతను నడపలేక అతను ఏం చేశాడంటే నిప్పాన్ ఇండియా మ్యూచువల్ ఫండ్ అనే కంపెనీకి అమ్మడం జరిగింది. ఇక్కడ ఇన్వెస్టర్స్ మనీ ఒక్క రూపాయి కూడా ఏ విధంగా నష్టపోకుండా ఈ యొక్క అమ్మకం అనేది జరిగింది అనమాట. అంటే చాలా చక్కగా ఏ విధంగానూ అతను ఏమి చేయకుండా అతను ఆ వేరే కంపెనీకి అమ్మడం జరిగింది అనమాట. అతను వేరే విధంగా నష్టపోయడం లేదన్నది మనం అంత డీప్ గా ఆలోచించాల్సిన పని లేదు. ట్రస్ట్ ద్వారా నడుపుతుంది కాబట్టి అతను ప్రమోటర్ అనే వ్యక్తి ఎవరైనా సరే అనిల్ అంబానీ అయినా ముఖేష్ అంబానీ అయినా ఇందులో మ్యానిపులేషన్ చేయడం అనేది ఆల్మోస్ట్ ఇంపాసిబుల్. కాబట్టి మ్యూచువల్ ఫండ్స్ లో డబ్బులు ప్రమోటర్స్ పట్టుకొని పారిపోతారు లేదా మ్యూచువల్ ఫండ్స్ లో మోసాలు జరుగుతాయి అన్నది అసలు 99% పాసిబిలిటీ లేదని చెప్పొచ్చు. అంటే కొంత ఛాన్స్ ఉండొచ్చేమో ఒక 0.52 అలాగే, కానీ మొత్తం డబ్బులు పట్టుకొని పారిపోవడం అనేది ఆల్మోస్ట్ ఇంపాసిబుల్ అని చెప్పాలి. అది నిశాంత్ గారు చెప్తున్నారు, ఇది నా ఒపీనియన్ కూడా అనమాట. ఓకే, నైస్ ఆన్సర్స్ మిస్టర్ నిశాంత్. ఐ యామ్ గోయింగ్ టు ఆస్క్ యూ వన్ మోర్. ఓకే, ప్లీజ్ టెల్ మీ డస్ ప్రైవేట్ కంపెనీస్ కెన్ యూ ప్లీజ్ టెల్ మీ ఎనీ ప్రైవేట్ కంపెనీస్ ఆర్ ఎనీ గవర్నమెంట్ కంపెనీస్ అవైలబుల్ ఇన్ మ్యూచువల్ ఫండ్ ఇండస్ట్రీ, అండ్ ఆర్ ప్రైవేట్ ప్లేయర్స్ ఆర్ బ్యాడ్ ఆర్ గవర్నమెంట్ ప్లేయర్స్ ఆర్ గుడ్ ఆర్ దట్ కైండ్ ఆఫ్ థింకింగ్ ఇస్ గుడ్ ఆర్ నాట్, కెన్ యూ ప్లీజ్ ఎక్స్ప్లెయిన్. ఓకే, సో సుధా, దేర్ ఇస్ నో ఇట్ డజంట్ మ్యాటర్ వెదర్ the mutual fund company is run by private or government company. So rule of the games is similar for both of them. Both are regulated by SEBI and they have very well defined regulations, right? So the only thing that matters is fund management capacity, ability of a fund house. It doesn't matter whether it comes from UTI, SBI, HDFC, it doesn't matter. Okay, wonderful. నేను నేను నిశాంత్ గారిని ఏమడిగాను అంటే ఈ మ్యూచువల్ ఫండ్ కంపెనీల్లో ఏమైనా ప్రైవేట్ కంపెనీలు ప్రైవేట్ కంపెనీలతో పాటుగా గవర్నమెంట్ కంపెనీలు కూడా ఉన్నాయని అడిగాను అనమాట. నిశాంత్ గారు ఏం చెప్తున్నారంటే మ్యూచువల్ ఫండ్ కంపెనీల్లో ఉన్నటువంటి ప్రతి మ్యూచువల్ ఫండ్ కంపెనీ కూడాను ప్రైవేట్ కంపెనీని, గవర్నమెంట్ కంపెనీలు అంటూ ఏది కూడా లేదు. స్టేట్ బ్యాంక్ మ్యూచువల్ ఫండ్ కూడా ప్రైవేట్ కంపెనీ అని, మ్యూచువల్ ఫండ్ కంపెనీ యూనిట్ ట్రస్ట్ ఆఫ్ ఇండియా కూడాను ప్రైవేట్ మ్యూచువల్ ఫండ్ అని చెప్తున్నారు అనమాట. ఇది ఏ కంపెనీ ప్రైవేట్ కంపెనీ గవర్నమెంట్ కంపెనీయా అన్నది ముఖ్యం కాదు, అసలు ఆ కంపెనీ మేనేజ్మెంట్ ఎలా ఉంది, వాళ్ళు ఏ విధంగా ఫండ్స్ మేనేజ్ చేస్తున్నారు, రిస్క్ మేనేజ్మెంట్ ఎలా ఉంది, ఏ విధంగా రిటర్న్స్ జనరేట్ చేస్తున్నారు, వాళ్ళ క్యాపబిలిటీ ఏంటి అన్నది మెయిన్ ఇంపార్టెంట్ అని చెప్తున్నారు అన్నమాట. ఈ గవర్నమెంట్ కంపెనీ ప్రైవేట్ కంపెనీ అనే డిఫరెన్స్ వలన మనకు వచ్చే లాభాల్లో తేడా ఉంటుందని అయితే విశాంత్ గారు అనుకోవట్లేదు అని చెప్తున్నారు. నేను కూడా అది ఏకీభవిస్తున్నాను. గవర్నమెంట్ కంపెనీలు అయితే లేవని చెప్పాలి, గవర్నమెంట్ అంత ఖాళీ లేదు, గవర్నమెంట్ కి గోల్డ్ బాల్ ఉంటాయి. మ్యూచువల్ ఫండ్ కంపెనీ పెట్టి దాన్ని రన్ చేయాలంటే గవర్నమెంట్ కి అంత టైం లేదు, అంత రీసెర్చ్ అంత రిసోర్సెస్ కూడా వాళ్ళ దగ్గర లేవు. ఇది ప్రైవేట్ కంపెనీలే ఉంటాయి అన్నమాట. నీకు కూడా ఫైనల్ ఇది సార్ నిశాంత్ జీ, యూ కెన్ ఎక్స్ప్లెయిన్ సమ్ అదర్ ఇంపార్టెంట్ పాయింట్స్ అబౌట్ ద బుక్ అండ్ అబౌట్ మ్యూచువల్ ఫండ్స్ ఆల్సో, దెన్ వీ కెన్ ఐ థింక్ ఆల్ ఆఫ్ ద క్వశ్చన్స్ విచ్ ఐ హావ్ taken, I think I have asked you. If you want to cover anything, please cover. Yeah, so I would like to highlight the interesting thing about this book is that we have a risk evaluation test in the book. So we have developed 8 questions. There is no right or wrong answers to it. The best thing is that people will be able to understand their risk appetite by taking this test. Okay, another important part is solution. So we have given solutions to investors on how to achieve a short, medium and long term goal, how they go about preserving wealth, right? And how to generate wealth, how to create a safety nest. And finally, we have developed model portfolio in the book. So there are 4 model portfolios: young individuals, middle-aged professionals, high-bound career, and retired. So there is everything for everyone. And finally, I would like to add one more point here is FAQ section. So whatever questions that you are asking me, so these are the most common questions of investors. And we have covered
these questions, many of critical questions, many frequently asked questions into length and breadth through this book. Okay. So do read this book, and thank you so much again for inviting me. Okay, I'm also thankful to you. Let me complete this answer in Telugu for my viewers. Then we can conclude and the session. And then Nishant garu evadigante ee book gurinchi ledha mutual funds gurinchi aakarga inke emanna cheptara ani adigaanu anta Nishant garu em cheptarante ee book lo risk evaluation anadi oka tool anadi undanta adhe entante 8 rakala prashnalu untayi anta aa prashnalu meeru answer chesthe aa daniki oka score vastundi anta daniki oka score vastundi aa score ni batti meeru ఏ మ్యూచువల్ ఫండ్ లో ఎంత డబ్బులు ఎక్కడెక్కడ ఇన్వెస్ట్ చేయాలన్నది కూడా అది మీకు కొంత ఐడియా ఇస్తుంది అనమాట. అంతేకాకుండా ఇందులో 4 రకాల మోడల్ పోర్ట్ఫోలియోస్ అని కూడా ఉన్నాయంట. అంటే 25 to 20 ఇయర్స్ నుంచి 30 ఏళ్ల వాళ్ళు ఎక్కడ ఏ విధంగా ఇన్వెస్ట్ చేసుకుంటే మంచిది, 30 నుంచి 40 మధ్య ఎలా ఇన్వెస్ట్ చేసుకుంటే మంచిది సుమారుగా, అంటే అప్రాక్సిమేట్లీ చెప్తున్నాను, 40 to 55 వాళ్ళు ఎక్కడ ఇన్వెస్ట్ చేసుకుంటే మంచిది అని కొంత ఐడియా కొన్ని రకాల పోర్ట్ఫోలియోస్ అనేది ఇందులో చెప్పడం జరిగింది. అదేవిధంగా 60 ఇయర్స్ అంటేమో వాళ్ళు ఏ విధంగా ఇన్వెస్ట్ చేసుకుంటే బెటర్ అన్నది కూడా ఇందులో కొంత ఐడియా అనేది ఇవ్వడం జరిగింది అనమాట, అవగాహన కల్పించడం జరిగింది అని చెప్తున్నారు. అంతేకాకుండా ఈ బుక్ ద్వారా ఏ విధంగా వెల్త్ క్రియేషన్ చేసుకోవాలి, ఆ వెల్త్ ని ఎలా ప్రొటెక్ట్ చేసుకోవాలి, ఆ వెల్త్ ని ఎలాగా విత్డ్రా చేసుకోవాలి అన్నది కూడా, మంత్లీ ఇన్కమ్ ఎలా తీసుకోవాలి, రెగ్యులర్ ఇన్కమ్ అన్నది కూడా, మూడు ఆస్పెక్ట్స్, మూడు రకాల విధానాలు కూడా ఈ బుక్ లో ఎక్స్ప్లెయిన్ చేయడం జరిగిందని చెప్తున్నారు అన్నమాట. వన్స్ అగైన్ థ్యాంక్ యూ వెరీ మచ్ మిస్టర్ నిషాన్ ఫర్ కండక్టింగ్ దిస్ సెషన్. ఐఎమ్ గోయింగ్ టు కన్క్లూడ్ వన్ థింగ్, ఆఫ్టర్ దట్ వీ విల్ ఎంటర్ లైవ్ సెషన్. ఒక విషయం మాత్రం నేను చెప్పాలండి మన పైసా ఛానల్ వ్యూవర్స్ అందరికి కూడాను, ఒకటి గుర్తుంచుకోండి, ఈ ఈ వీడియో చేయడం అన్నది ఒకటి అవగాహన కల్పించడం కోసం మాత్రమే ఈ వీడియో చేయడం జరుగుతుంది. నిశాంత్ గారు అయినా సరే నేనైనా సరే ఇది డెఫినెట్ గా మా ఇద్దరికి కూడా కొంత కాన్ఫ్లిక్ట్ ఆఫ్ ఇంట్రెస్ట్ ఉంటుంది. అంటే ఫర్ ఎగ్జాంపుల్ నిశాంత్ గారికి ఏమో ఆ బుక్ ఫేమస్ అవ్వాలని ఉండవచ్చు, నాకేమో మీరు నాకు మీరు ఎవరైనా సరే నాకు కస్టమర్ అవ్వచ్చు, లేదా నా ఛానల్ వీడియో చూడాలని చెప్పేసి నాకు ఏమైనా కొంచెం ఆశయం అనేది ఉండొచ్చు అనమాట. ఎంతో కొంత కాన్ఫ్లిక్ట్ ఆఫ్ ఇంట్రెస్ట్ అనేది డెఫినెట్ గా ప్రతి ఒక్కరికి ఉంటుంది అనమాట. మేము చెప్పామని చెప్పేసి మీరు ఈ బుక్ ను కొనేసుకొని చదివేసుకొని ఇన్వెస్ట్ చేయమని నేను చెప్పట్లేదు. మీరు మంచి నాలెడ్జ్ సంపాదించుకొని మీకు నిజంగా క్యాపబుల్ అనుకుంటేనే మీరు డైరెక్ట్ మ్యూచువల్ ఫండ్స్ లో ఇన్వెస్ట్ చేయండి. డైరెక్ట్ ప్లాన్ లో అంటే మ్యూచువల్ ఫండ్స్ లో డైరెక్ట్ ప్లాన్ అనేది ఉంటుంది కదా, అందులో ఇన్వెస్ట్ చేసుకోండి. మీకు చాలా చక్కటి నాలెడ్జ్ ఉందంటేనే. నేను ఈ వీడియో ఎందుకు చేసుకున్నాను, మరి ఈ బుక్ గురించి మీకు చెప్పేస్తే మీరు నా దగ్గరికి ఎవరు ఇన్వెస్టర్స్ రారు కదా, నేను ఎందుకు ఈ వీడియో చేస్తున్నానంటే నాకు కూడా చిన్న స్వార్థం ఉంది. అదేంటి చెప్పమంటారా, నా ఉద్దేశంలో మ్యూచువల్ ఫండ్స్ లో ఇన్వెస్ట్ చేయడం అన్నది అంత ఈజీ అయితే కాదు. మెయిన్ మీ యొక్క బిహేవియర్ ని, మీ యొక్క టెంప్టేషన్స్ ని మీరు డిసిప్లిన్ గా ఉండలేరు. అవి మీ యొక్క బిహేవియర్, మీ యొక్క గ్రీడ్, ఆశ అత్యాసం, అంటే భయం, ఫియర్ అండ్ గ్రీడ్ అంటారు. అంటే మార్కెట్ పడిపోతున్నప్పుడు భయం వేస్తుంది, మార్కెట్ పెరిగిపోతున్నప్పుడు మీరు ఆశ కలుగుతుంది అనమాట. ఇవి మీరు కంట్రోల్ చేసుకోలేరు, రకరకాలు ఉంటాయి. ఇవన్నీ వీటన్నిటి వల్ల మీరు మ్యూచువల్ ఫండ్ ఇన్వెస్ట్మెంట్స్ లో ఫెయిల్ అవుతారు, నన్ను వెతుక్కుంటూ వస్తారని నా ఆశ అనమాట. అందుకోసం ఈ వీడియో చేస్తున్నాను నేను. నిశాంత్ గారు అయితే ఆయా బుక్ ఫేమస్ అవ్వాలని ఆయన చేస్తున్నారు, డెఫినెట్ గా బుక్ అయితే మంచిది అనమాట. కానీ మీరు మాత్రం, మేము చెప్పామని చెప్పాల్సి మాత్రం మీకు సరైన నాలెడ్జ్ లేకుండా మ్యూచువల్ ఫండ్స్ లో ఇన్వెస్ట్ చేయొద్దు. బుక్ కొని చదవడం తప్పులేదు, ఎందుకంటే బుక్ అనేది నా తెలిసి మేబీ 5,000 రూపీస్ నుంచి 500 రూపీస్ నుంచి 1,000 రూపీస్ మధ్యలో ఉండొచ్చు. నేను మన ఛానల్ ఈ వీడియో లింక్ లో, వీడియో డిస్క్రిప్షన్ లో నేను అలా బుక్ యొక్క లింక్ ని కూడా ఇస్తానమాట, కేఫ్ మ్యూచువల్ అలా వెబ్సైట్ లింక్ ని కూడా ఇస్తానమాట. మీరు ఆ వెబ్సైట్ లో మీకు కొన్ని ఆర్టికల్స్ కూడా వస్తూ ఉంటాయి, చదవండి, మ్యూచువల్ ఫండ్స్ సంబంధించిన ఇన్ఫర్మేషన్ కూడా రావచ్చు, చదువుతూ ఉండండి. బట్ మీరు ఓన్గా ఇన్వెస్ట్ చేయాలంటే అది మీ రిస్క్, నాకు సంబంధం లేదు, నిశాంత్ గారికి కూడా సంబంధం లేదు. That is the conclusion. Thank you very much, Mr. Nishant, for this live session. I hope my channel, viewers are benefited from this video. I hope. Thank you very much for this. Thank everyone for watching this video. Thank you, sir. Bye. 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 Bye.